นตราย บอกว่าอย่ามา ที่เจ้าของมันนัดผู้สาวมาหา ไผไหนไผ ไอ้บุญ ผู้ใหญ่บุญ แม่นหยังล่ะ อันเจ้าไปบอกพวกบักไพแหน่เด้อ อย่าให้มันมีเรื่องมีราวกัน หมอลำน่ะกำลังม่วน มันมีแต่คนเมา ข้อยย้านมันตีกัน ได้ ได้ บ่ต้องห่วง เดี๋ยวจัดการให้เด้อ บักไพ บักโอ๊ต ซุมสูเต้นดีๆ เด้อ เต้นดีๆ ไพ คนกำลังม่วน ได้บ่ บ่ตีครับ นะ บ่สั่นจะได้จ่ายค่าหมอลำเด้นี่ โอ้ย บ่มีปัญหาครับ บ่ตีอยู่แล้วครับ ครับผม บ่ตีดอก บ่ตีดอก คันบ่มาหาเรื่องกันก่อน มันบ่สน โอ้ย ไพ แพรว อยู่เฮือนบ่ เอ้ย ไผ มาเอิ้นเดิกเดิกดื่นดื่น ไผล่ะนี่ ฝนจ้า อ้าว สายฝน มีหยังล่ะอีหล่า คือมาถามหาแพรวมืดๆ ค่ำๆ สวัสดีจ้าน้า เออ ฝนมีเรื่องสิบอกแพรวจ้า ฝนหัวแต่กลับมาจากมหาลัย อาจารย์เพิ่นอยากได้ภามีเพิ่ม ฝนก็เลยสิมาเว้ากับแพรวจ้า บ่แม่นมันหลับแล้วบ่ เคียดว่าน้าบ่ให้ไปเบิ่งหมอลำ เขานอนแต่หัวค่ำพุ้นน่ะ เสียงหมอลำดังปานนี้ น่าจะบ่ทันได้หลับดอกเนาะ น้าพุธไปเอิ้นแพรวมาคุยกับฝนแหน่ได้บ่จ้า เอา เอิ้นก็เอิ้น ถ่าอยู่นี่เด้อ เดี๋ยวน้าสิไปเบิ่งให้ คันมันเข้านอนแล้ว น้าบ่ปลุกเด้อ มีอิหยังก็ฝากไว้กับน้าก็ได้ เดี๋ยวสิบอกมันให้ ได้จ้า ถ่าอยู่นี่เด้อ จ้ะ แพรว ซวยละอีอา แพรวเอ้ย แพรวเอ้ย สายฝนมาหา อยากเว้าเรื่องผ้าที่อาจารย์ฝากสั่งซื้อ แพรว ฮ้อนปานนี้ นอนคลุมโปง บ่สบายติลูก จ้า บ่ค่อยสบายจ้ะแม่ แม่บ่ต้องเข้ามาเด้อ เดี๋ยวสิติดไข้ เป็นหวัดดินี่ เสียงแปลกๆ กินยาไปลูก กินแล้วจ้า นอนเดี๋ยวก็เซาจ้ะแม่ แม่ไปก่อนเด้อ จ้ะแม่ ห่วย เกือบตายแล้วอีอา สายฝน แพรวนอนแล้วล่ะลูก เห็นว่าบ่สบาย มีอิหยังก็ฝากไว้กับน้าก็ได้ น้าสิไปบอกมันให้ มั่นใจบ่จ้าน้า แม่น นอนคลุมโปงอยู่ในห้องนั่นล่ะ เป็นไข้บ่จ้าน้า อย่าไว้ใจเด้อ ฝนเห็นเป็นไข้เลือดออกกันหลาย เป็นแล้วตายเลยเด้อ ออกข่าวอยู่หั่น ฮะ อีหลีติ ต้องไปหาหมอบ่ล่ะนี่ ฟังแล้วน่าเป็นห่วงมันเลย เดี๋ยวฝนไปเบิ่งอาการให้ก่อนก็ได้จ้า ว่าแม่นไข้เลือดออกบ่ แล้วฝนเบิ่งเป็นอยู่ติ ก็พอได้อยู่จ้า ฝนอ่านมาจากในเน็ต อัน ซอยเบิ่งอาการแพรวมันแหน่ ได้จ้า เข้ามา เข้ามา มา เป็นจั่งใดคนป่วย ใส เฮาขอเบิ่งอาการแหน่ แพรว ตื่นมานี่ก่อนลูก โอ้ย เอ้า มีหยังจ้ะแม่ ปลุกแพรวเฮ็ดหยัง เอ๊ะ หว่างหั่นคือเสียงแหบอยู่ นี่คือเสียงดีแล้ว แพรวเซาแล้วแม่ เห็นน้าพุธว่าบ่สบาย ฝนเป็นห่วง ก็เลยขึ้นมาเบิ่ง ช่วงนี้มีข่าวว่าไข้เลือดออกระบาด แต่แพรวก็ดูทรงๆ บ่ได้เป็นหยังแล้วเด้อ แล้วสายฝนมีหยังล่ะ มาหาเฮาดึกเลย อ๋อ อาจารย์เฮาเพิ่นฝากสั่งผ้า เอาแบบมีสีล้วน 2 เม็ดน่ะ อ๋อ โอเค เดี๋ยวเฮาเร่งมือให้เด้อ มีหยังอีกบ่ บ่มีแล้ว เฮากลับก่อนเด้อ กลับก่อนเด้อจ้าน้า จ้า ขอบใจหลายเด้อ จ้า เซาก็ดีแล้ว แม่ไปนอนก่อนเด้อ คือจั่งสิวินวิน ย้อนเบียร์นี่แหละ จ้าแม่ ดาบ ดาบ มีเหตุแล้วครับ โอ้ย เฮ้ย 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 โอ้ย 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 แม่งเอ้ย หันใจบ่ทัน เอาเฮ้ย บักเอกเนี่ย เอา เห็นบ่ ฮะ บักเอก โอ้ บักเอกเนี่ย เอา มันแม่นมันถืกจับแล้วติ เฮงเซ่อๆ ซ่าๆ อยู่ ถืกจับมาซวยแท้ เขาประกาศว่าพวกตีกันน่ะ ต้องจ่ายค่าหมอลำ โอ้ย อีหลีเนี่ย ว่าไปตามหาบักเอกปะ ไปบ่ได้ สิถืกจับนำกันหมดนี่ อีกอย่าง เฮายังบ่ฮู้เลยว่ามันอยู่ไส เดี๋ยวคิดก่อนว่าสิเอาจั่งใด ใจเย็นๆ เฮ้ย เฮ้ย บักเอกมาแล้วน่ะ บักเอก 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 โอ้ย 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 บักเอกเอ้ย เป็นไงเนี่ย เป็นห่วงมึงต้องโดนเลย กูนึกว่ากูสิต้องขายหน้า มาจ่ายค่าหมอลำให้มึงแล้ว เอ้ย บ้าเอ้ย กูเบิ่งแล้ว กูเห็นมึงเต้นแล้ว ท่าเต้นมึงกูว่าบ่ถึงเคิ่งเพลง โดนส้นตีนแน่นอน มันเต้นจั่งใด เคลียร์พื้นที่เนี่ย เคลียร์พื้นที่ โอ้ย โอ้ย เฮ้ย เฮ้ย เออ กูเต้นจั่งซี้ เป็นจั่งซี้ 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 แป๊บนึงเนี่ย บึ๊บมาเลย หยัง หยัง กูนึกว่าเป็ดเทศน์ ส้นตีน ไผ่ เอ้า แพรว มาได้จั่งใดเนี่ย อีแม่ลาวไปหาเลขอยู่บ้านยายขันคือเก่านั่นล่ะ แพรวเลยลักออกมา แต่คันแม่ลาวมาก่อน ก็ให้ดอกคูณบอกว่าสิมาหาอาน่ะ โอ้ย ฉลาดแท้ นี่ ไผ่เฮ็ดคอกไก่ สิเตรียมเอาไก่มาเพิ่มบ่ แม่น ก็ว่าสิซ่อมคอกไก่เนี่ย สิได้เอาไก่ตีมาไว้จักตัวสองตัว เอามาเพิ่มไว้นะ แต่ว่า จักสิจั่งใดล่ะ พอได้มีเงินอยู่ แต่คันหาเงินบ่ได้ บ่มีเงิน ก็เอาไว้ให้ไก่แม่ลูกอ่อนอยู่ แล้วก็บักลูกฮักนี่ล่ะ เป็นหยังสิบ่มี ก็เอาลูกฮักไปตีเทื่อสองเทื่อ ก็ได้เงินไปซื้อใหม่ละล่ะ บ่ เออ จั่งซั้น ไผ่เฮ็ดคอกไก่ไปเด้อ เดี๋ยวแพรวสิไปซักผ้าซักแพให้ ปื๊ด ผู้สาวผู้ใดนี่คือตาฮักแท้ กับผู้สาวเจ้านั่นล่ะ เอ้า ผู้สาวไผบ่ มาพี้เดี๋ยว มาพี้ก่อน คันเป็นผู้สาวไผก็หอมแก้มได้ตั๊ว คันซั่นน่ะ บ่แล้ว โอ้ย เดี๋ยว หอมแน่หน่อยเดียวนึง บ่ บ่ สกปรก เดี๋ยว เสื้อบ่สกปรกอะ ไผนั่นล่ะ เอ้ย ไปแล้ว บ้า เดี๋ยวจะเอาไป มีสองอย่างให้เลือก ระหว่างหนึ่ง ให้หอมแก้ม สอง ซักผ้า ไปแล้ว เอา คือบ่ อิหยังวะ จ้า ไผ โอ้โห โอ้ย อิหยังนี่ คือเพื่อชีวิตแท้ เอ้ย บ่ได้เพื่อชีวิตเด้ เพื่อแพรวคนเดียว เออ เออ บ่น่าเชื่อเนาะว่าเฮาสิมาพ้อกัน เฮ็ดให้หน่อย โอ้ โอ้ย อันนี้เป็นของรางวัลที่คอยดูแลไผทุกอย่างเลย ให้เฮาเว้าจาให้ถืกชะตาถืกใจ จนตกหลุมความฮักแล้วขึ้นบ่ได้ งึดใจอยู่เด้นอ ว่าโอละนอนางเอ๋ย เจ้าก็เคยคิดนำอยู่แม่นบ่ แพรวก็ขอบใจคือกันเด้อ พี่ไพก็น่ารักกับแพรวคือกัน ย้อนบุญพลาเด้เนาะ พาเฮามาพบพ้อ ฮู้สึกคือกันอยู่เนาะ คือฮักที่รอที่ฝัน ให้บุญพลาพาฮัก ให้ฮักเฮาคือเก่าทุกวัน ได้หายใจอยู่ใกล้ๆ กัน จนฮอดมื้อตาย ได้ส่ำ ไม่มีทางได้นะขันเนี่ย โอ้ย เบิ่งมาแต่บ่ายโมงแล้ว ยังบ่เห็นเลย มันแม่นของแท้บ่นี่ เอ้า ก็ใช่น่ะสิ ตรงนี้นะ บอกเลยว่าชัดมากเนี่ย มันชัดมากๆ ใส่ โอ้ย เจ้าคือบ่บอกข่อยแต่ทีแรก ว่าต้องมาเบิ่งทางนี้ นำใส่เบิ่งแน่ เลขอีหยังอะ เขาบ่ให้บอกกัน เดี๋ยวเลขมันสิเขียน เบิ่งไผเบิ่งมัน รวย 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 เอ้ย มึงเด้ ออกไปหาเอื้อยอาจ้า หาอีอาอีกแล้ว มันจั่งใด อีอามันบ่ทันกลับไปเฮ็ดงานในเมืองบ่ คุณก็บ่ฮู้คือกันจ้า สัญญาณมือถือมันเป็นจั่งใด มีเม็ดสองเม็ด มันก็มีเนาะ ยามใดสิมีสัญญาณดีๆ คือเขา บ่รับ คือบ่มีสัญญาณบุนี่ ไปเด้อ โดนแล้วบ่ โดนละจ้า ป๋ามีหยังบ่ เดี๋ยวคุณสิไปตามเอื้อยให้ก็ได้ บ่มีหยังดอก ว่าสิใส่มันไปซื้อเลข เดี๋ยวป๋าไปเองก็ได้ สิไปเอิ้นมันกลับมาเอง เหลวไหลคักแล้ว ตำผ้าก็ยังบ่แล้ว เฮ้ย โอ้ย ภาวนาให้ป๋าบ่ไปทางนั้นเอาเด้อ เอ้ยแพ้ว สายฝน สวัสดีจ้าน้า เออ อีหล่า เห็นแพ้วบ่ลูก โทรหาก็บ่รับ คือสัญญาณบ่มีนี่ล่ะ เห็นอยู่กับไอ้ไพแหมจ้า เว้าเล่นแม่นบ่สายฝน แพ้วหยังคือสิไปอยู่นำซุมบักไพ ฝนเว้าอีหลีเด้อจ้า ฝนก็บ่ฮู้ว่าน้าฮู้บ่ ว่าข่าวที่แพ้วบ่ได้ไปหาอา แต่แพ้วไปหาไอ้ไพตลอด เขาซ่ากันเบิดบ้านนั่นละ สองคนนี้เดี๋ยวก็ได้แต่งงานกัน โอ้ย ปากไปเนาะ ไผสิยอมให้มันแต่ง คันมันคบกัน เป็นหยังน้าสิบ่ฮู้ โอ้ย น้าบ่เชื่อดอก คันน้าบ่เชื่อ น้าก็ไปเบิ่งอยู่สนามตะกร้อโลด ย โอ้โห ปานหัน เฮ้ย เฮ้ย มาแล้ว มันเถียง เอาหลาย มันรุ่นบ่ โอ้ย 4 ตั้ม 4-4 เฮ้ย โอ้ย จอดเลย อีแพ้ว ทางเดียวตอนนี้ก็คือ แพ้วเลิกกับบักไพ แม่บ่มักมัน จบบ่ มาเด้อมาม่วนหน้าฮ้านคือบ้านของเฮา ไผสิเว้าสิว่ากะซ่าง บ่สนสิเต้นสิยาว โดดเดาเมาหาว น้ำบัดน้ำ